Are you ready? မင်္ဂလာပါရှင် Ghost City တစီမျိုးတော် channel ကနေအားလုံးပြန်လည်ကြိုဆိုလိုက်ပါတယ်။ကျမတို့ရဲ့ channel ကနေပရိသတ်တွေအားလုံးအတွက်ထိတ်လန့်ခြောက်ခြားရတဲ့ဇာတ်လမ်းကောင်းတွေကိုတင်ဆက်ပေးနေရရှိနေပါတယ်။ဒီနေ့မှလည်းစာရင်းဆရာမြူကိုအလင်ကာရဲ့စိတ်တစဆန်အိမ်ဆိုတဲ့ဇာတ်လမ်းလေးရဲ့အစားအဆုံးကိုတင်ဆက်ပေးသွားမှာပါ။ဇာတ်လမ်းလေးမစတင်မီကျမတို့ရဲ့ channel ကို subscribe လေးလုပ်ပေးဖို့တောင်းဆိုချင်ပါတယ်ရှင်။ subscribe လေးပေးနာကခေါင်းလောင်းလေးပါနှိပ်ပေးခဲ့ပါအောင်နော်။ကျေးဇူးတင်ပါတယ်ရှင်။ဟုတ်ကဲ့ကျမတို့ရဲ့ဇာတ်လမ်းလေးစတင်လိုက်ပါတော့မယ်နော်။ညနေ၄နာရီခန့်အချိန်လောက်သာရှိသေးပေမဲ့လေပြင်းများတော်တိုက်ခတ်ပြီးကောင်းကင်မှာတိမ်မဲကြီးများဖုံးအုပ်ပြီးတော့မိုးချိမ့်တန်မိုးကျိုးပြစ်ချတန်လေပြင်းကြောင့်တစ်ကိုင်းများကျိုးပြက်တန်နဲ့ဆူညံလျက်ရှိနေတယ်။တစ်ပင်ငယ်မှာအကိုင်းတွေဟာလေပြင်းကြောင့်ကျိုးပြက်ကုန်ပြီးအပင်ငယ်တွေဟာလည်းအမြင့်ကနေကျွတ်ထွက်တော့မယ့်အလားရိမ့်ထွန်းလျက်ရှိနေကြတယ်။မုန်တိုင်းနဲ့အတူမိုးဟာမကြမ်းမိအချိန်မှာစတင်ရာသွန်းတော့မယ်မှန်းရာသီဥတုအခြေအနေကိုကြည့်ပြီးဖိုးတေရိပ်စားလိုက်မိတယ်။တပတ်စာလိုအပ်တဲ့ရိတ်ခါတွေကိုတည်ဆောင်ပြီးတောပြစ်ထွက်လာတဲ့သုံးရက်မြောက်နေ့မှာအခုလိုရာသီဥတုဆိုးရွားမှုနဲ့ကြုံတွေ့ရခြင်းပါရာသီကလည်းနွေရကုံမိုးအခုကာလမှုအခုလိုရာသီဥတုမျိုးကြုံရခြင်းကဖိုးတေအတွက်တော့မထူးဆန်းတော့ပါဘူးဒီနေ့အတွက်မိုးခုဖို့နေရာတစ်ခုရှာဖွေရတော့မယ်ဆိုတဲ့အတွင်းနဲ့မတော်တဆကြိုးပဲ့ခဲ့ရင်အနေရရှိနိုင်တဲ့သစ်ပင်ကြီးတွေအောက်ကနေရှောင်ရှားသွားလာရင်နားခုမဲ့နေရာတစ်နေရာကိုဖိုးတေရှာဖွေနေစဉ်မီးလင်းရောင်တစ်ခုမြင်လိုက်ရတာကြောင့်အားတက်သွားမိတယ်။မီးရောင်ရှိရင်လူကျင်းတည်ရှိမယ်ဆိုတဲ့အတွေးနဲ့အဲ့ဒီနေရာကိုခက်သက်သက်ကလေးပြေးလွှားသွားလိုက်မိတော့တယ်။မီးရောင်ရှိကိုရောက်တဲ့အခါမှာဖူးတီအနေငယ်အံ့ဩသွားမိတယ်။အကြောင်းကတော့မီးရောင်ကနှစ်ဆောင်မြိုင်အိမ်ကြီးအပေါ်ထက်ပြတင်းပေါက်ကနေတဆင့်အပြင်ကိုရှန်ကျနေတဲ့မီးရောင်ဖြစ်နေတယ်။ခြံဝန်းမရှိမြိုင်တောအလဲကနေအိမ်ကြီးရှိနာမှာမတ်တက်ရက်ပြီးဝင်သိမ့်မဝင်သိမ့်ချိန်ဆနေစဉ်မိုးဆက်တွေဟာကြဆင်းလာတယ်။မြားတဲ့လိုအချိန်နဲ့ထိုးဆင်းလာတဲ့မိုးရေတွေဟာအသားကိုထိတဲ့အခါမှာဆက်ပြင်းပြင်းနာကျင်တဲ့ဝေဒနာကြောင့်ဖိုးတေလည်းဘာမှမစဉ်းစားမနေတော့ဘဲအင်ဂျီစီကိုခက်သွက်သွက်ကလေးပြေးလွှားသွားလိုက်တော့တယ်။ဆင်ဝင်အောက်ကိုရောက်တဲ့အခါအင်ဂျီတကားနှစ်ချက်ကတင်းတင်းဆေးပိတ်ထားနေရကြောင့်တကားကိုခောက်တဲ့မခောက်တဲ့တွေးနေမိတယ်။အဲ့ဒီနောက်တကားခောက်ဖို့ဆုံးဖြတ်လိုက်ရင်တကားကိုခောက်လိုက်တယ်ပြီးတော့အင်ရှင်တို့အင်ရှင်တို့အင်ရှင်တို့အထဲမှာလူရှိလားလူရှိလားဗျို့တကားခောက်တန်ဟာမိုးရဲလီထဲမှာအတန်မထွက်တာကြောင့်လက်သေးဆုံးနဲ့တစ်သားတကားကိုထုပြီးတဆက်သေးအင်ရှင်ကိုပါအတန်ပြုတ်ဩခေါ်နေပေမဲ့လည်းအတွင်းကတုံ့ပြန်မှုမရှိတိတ်ဆိတ်နေတယ်။လူပင်အထဲမှာမရှိရလားဆိုပြီးဖိုးတေတွင်းနေမိပြီမဲ့လည်းမီးရောင်ရှိတာကြောင့်လူရှိနိုင်တယ်လို့ဖိုးတေတဖန်ပြန်တွေးမိလိုက်တယ်။မီးရောင်ရှိတာကြောင့်လူရှိနိုင်တယ်လို့ဖိုးတေတဖန်ပြန်တွေးမိလိုက်တယ်။ဒါကြောင့်တကားကိုအဆက်မပြတ်ထုနေရကနေရက်ပြီးတော့အချင်းတွေကိုခဏစောင့်ကြည့်နေစဉ်ပိတ်ထားတဲ့တကားကြီးနှစ်ချက်ကစီမထဲ့တာကြပြီးတကြွီကြီးတဲအီအီတန်ရှည်ဆွဲမြည်ပြီးပွင့်လာတယ်လို့ပွင့်သွားတဲ့တကားမှတဆင့်အပြင်ကိုမီးရောင်များထိုးထွက်လာတယ်။ဘာအကူအညီများပေးရမလဲ။ဟင်လူတကူစားဝင်သားယုံတကားပွင့်သွားပြီးတဆက်သေးချူများတဲ့အတန်နဲ့ဖိုးတေကိုမေးလာသူကရှင်ဟောင်းလက်ဆွဲမီးအိမ်တစ်လုံးကိုကင်ထားတဲ့လှပချုံမော်ပြီးအသက်20ဝန်းကျင်လိုခံမှန်းရတဲ့မိမပြူတယောက်ဖြစ်နေတယ်။ဖိုးတေနဲ့မိမပြူမှာဒီကလုံးနဲ့အနေထားကြောင့်မိမပြိုလေးထန်းကနေချူအီမွေးပြန့်နဲ့ကိုသိန်းရနံ့ကိုရှူရှာရမိတယ်။မင်းနေရာလည်းမဖြစ်ဘူး။ဘာကူညီပေးရမလဲရှင်။ဟိုကျုပ်ကတော့မုတ်ဆိုးတယောက်ပါ။အခုကမုံတိုင်းမီလို့ဒီမှာတ냐လောက်ခုနားခွင့်တောင်းကျင်လို့ပါ။မိကြောင်နေတဲ့ဖိုးတီကိုဒုတိယအကြိမ်ရေသန်လေးဆွတ်ပြီးမင်းမြန်တဲ့အခါမှာဖိုးတီလည်းရှက်ကိုရှက်ကန်အမြန်ပြန်ဖြေလိုက်တယ်။အော်ရပါတယ်။ဒုက္ခရောက်နေသူပဲ။လာပါအိမ်ထဲဝင်။ကျေးဇူးတင်ပါတယ်။မိမပြုံလေးကအိမ်ထဲဝင်ရောက်တဲကိုနိုင်ကြောင်ပြောလာတာကြောင့်ဖိုးတေလည်းကျေးဇူးတင်စကားဆုလိုက်ပြီးကိုကိုရုတ်ကအိမ်ရတွင်လှမ်းဝင်လိုက်တယ်။ဖိုးတေအိမ်ထဲရောက်တာနဲ့တဆက်သေးမိမပြုံကထူထဲခိုင်ခန့်တဲ့တကားကြီးနှစ်ချက်ကိုပြန်ဆွဲပေးလိုက်တော့တယ်။အပြင်မှာရာသီဥတုကမုန်တိုင်းတိုက်နေတယ်လို့မိုးများလဲရွာသွန်းနေတယ်။အိမ်အတွင်းမှာတော့နှွေးထွေးစွာနဲ့ရှိနေရကြောင်အဆင်ပြေပြေရှိလာပါတယ်။နောက်အကူနေဖို့အခန်းလိုက်ပြပြီးမယ်။ဒါနဲ့ဒီအိမ်ကြီးမှာညီမတယောက်တည်းနေရလားဖိုးတေလည်းအခုချိန်ထိတခြားသူတွေကိုမတွေ့ရတာကြောင့်တည်ကျင်စိတ်ကိုမမျိုးသိမ့်နိုင်ပဲမေးမြန်းလိုက်တော့သူစကားကြောင့်မိမပြူလေးကစက္ကနဲ့နောက်ကိုလှည့်လာပြီးဖိုးတေဟာမိမပြူလေးရဲ့တင်းမာခက်ထန်တဲ့မျက်နှာအမူအရာကြောင့်စိတ်အတွင်းအနှဲငယ်ထိတ်ခဲဖြစ်သွားမိတယ်သူ့ရဲ့အမေကိုမိမပြူလေးနှစ်သက်ဟန်မရှိဘူးဒီအိမ်မှာတဲခုမယ်ဆိုရင်ဒီအိမ်ရဲ့စည်းကမ်းကိုလိုက်နာရမယ်
แต่แกลูกมาไล่นานายเองแต่ขู่กูไม่ไปไหนเป็นรู้เลยฉันไล่นานายมาละจ้าโอเคไล่นายมาวะพี่ว่าเป็นรู้สิแกมีอะไรเลยก้ามีติดชาหน้าทองดีเองเนี่ยเป็นแต่เด็กเจ้าหนูสาวลูกเสือมีเมียนามอยู่มาเล่ายาวน้าตุ๊กว่ากูเนี่ยมาใส่เป้เอียกูมาวิ่งมาป่ายาวเป็นรู้เจ้าไม่พี่หนีไปสิเนาะแกเป็นรู้เลยก้ามาวิจงมาเสือจะเบาเอาคุเล่พาดีมีเนี่ยมามีอย่างมาเบาซึ่งมีชีวันเนี่ยมาเจ้าไล่นาบ้าแม่ลูกคดีปีวายผู้ติดยาทุจริตไปเฮลิสันลาเรนียาโกชาวเนมาสาติคันซาไลมีเดตุ้มไม่ไล่แต่มีกุมยูวะดูไล่ต้องหนีเดสกามยูวะแต่ไม่แม่เล่ไม่แม่ผิวลีกะไม่เทมแม่สวาใส่ซูทอดตาพี่หนีเดพระเจ้าสุเรจังกูผู้ตุ้มไม่ตุ้ยเดาหูมาตีพี่สีแม่ตีพี่สีคุณลูกชาติอุดุสุยานีเจนยูมาแต่ฉันน้าขู่บุญยามาชาในนาเจ้าเอเชนลูจ้าสีแกนไล่นายงมาจ้าบ้าแต่ชาดีแล้วไม่ใช่หรอจ้าและแข็งและยาวเลยตาชินียาไม่เข้าไหมไม่เมื่อผิวกาพูดถึงนิทานบุเอาเทมะแข็งแต่แข็งมาดียาชาไปเองกระดิ่งไปสบายมามีเหตุคู่กูชิวกามีทุนยี่เองสบายบอดเดินทางไล่เดแต่ชินแต่ยาเดแข็งแต่แข็งเพียบีกระดิ่งบอมาเลยก้าวบอมาสร้างเดทเอโกแต่ยาสวาเข้าเดินทางเลยจิซูเดมาเลยยามะดีมาเชื่อหูมาท่าแม่เนาะไอเสียชิดาเอโฮดีเช่าตัวมันนี่เนี่ยน่าตัวคู่กาบาดามีจ้าจ้าท่ามจีเนี่ยฉันเนี่ยมาใส่หูตะโกนท่าใส่ชาวะจงมาเสสุดจะเบาแต่แกรู้เสสุดลูกฉันจะคู่คู่พี่ตัวเลยจะมาตาวันมาพี่ผู้บ่เปล่าจะมาตัวเราไหมเมงเกลี่ยมาทุเซนเนี่ยสกามยาสุยินผู้เดียวฉันท้าแกบีมีเงินกูส่วนเลี้ยงแค่เปลี่ยนแบบทวดตัวบีจะเสถียรแค่ได้ก้าวไปตัวเลยผู้เดียวมาเรื่องอะไรจบไปแต่หน้ากูกระดิ่งบีมาชาบีกระดิ่งบัวข้าเส้นเลี้ยงเลี้ยงไรเดไอ้ลูกเล็บย่อมไม่แม้เทแม้พี่ชายมาจ้าทาร์เรอตาเจ้าตัวกูมั่วซุ่มยาหน้าขุยาเต็มมาทาร์เกลูอสิมพีตัวเลยชีนี่ก็ปงมันเฮาเดชีนี่ตะคู่กูช่างนี่มาผู้เดียร์ยิ่งซ้ำมีเลยลูกตัวมันนี่ต้นน่ะจีมาแต่ช้าตัวอยู่มันตัวยาเบไม่แม้พี่ลีตียากูตัวยาละกะเน่งเงี้ยทุ่งซานนี่เลยท้าพี่ไอ้ริมเมฆลีวิซ่าสิงห์ปงกะเชคเคอมิวตมีรีวิซ่าสิงห์ปงมิวไอ้ริมไม่แม้พี่อันนี้เนี่ยลูกตีมาแข่งลูเรจ้างที่ยาตะคู่กูนิวเอท้าบงชาเอลูผู้ตีที่นี่มีเลยถ้าไม่เมลยุ่ยเฉยเสียไม่ชิลูจงลายาตมยาพิจารณากูเช่นสายบุส่งเพียรท้าไล่ตัวเลยยังหาตัวพี่พี่เนี่ยลาตัวลูสวัยว่ามาเต้นท่อนท้าเรมีเองกะสีเนี่ยลาจริงพี่พี่มีอาเลโชลาวีพิจารจาวแค่อันด้วยไม่เพียรเลยเนี่ยเงยตาชินีพี่มาจามีมีเงยตัวเราเลยผู้ตีเลยไม่เอ็ผู้ส่งเพียรท้าราจาวและสวยรอตั้งแต่กูได้ชอบพี่พี่เข้าผู้เส้นเต้นพี่ผู้อัดแวบยิ่งลูท้าเลยมิ้งยิงตัวเรื่อยเฉยมาและในจามีกูเท่าปีคงวอมาเพื่อเลียตาชาทางไรเดียพี่แตนลาเกเรด้วยจังรุยยะอันนี้อังวิตะกูชาหนีเดียถ้าไม่เมลีบรรลุอันนี้มิวสุรากรอมันมันสานายมูฮึอันนี้เฉยมายี่แตนตะคู่จ้าลายาเรพูดดีซึ่งเหมือนจะสาน่าสนใจอันนี้ยี่แตนก็จะได้ทบลานีเดียอันนี้ยี่แตนก็ประตูยี่แตนเลยคู่เอ็มมาไม่มีผิวลีเอพีอาจารย์ตุ้มยาชินีดาลาผู้ตีแต่งจ้าอย่างนี้เอาตัวจีจินใส่เบาๆนี่เลยมีเมียผิวเหลียวปีท่าเร่กระดิ่งโชว์เผาบีเอ็งจีอันยูเวชกูตีลูลาเลยดาวิเมลีกระดิ่งจัมบูท่าตูปีบีแค่เปลี่ยนกูมาทั่วผู้ส่งเพียงไล่เดชเชยมาเวทูพ่อสวาชีพ่อในมีเช่าลาเร่ชีแตนตะคู่กูแค่เปลี่ยนแบบมุกซูนานิจ้าลายาเลยประตูเล่บ้าด้วยตู่ขันชีคู่จังคู่เวเช่าลายาตะเลสุราผู้ตีด้วยจีไม่ยาโรและในดามีกูมีไม่กันบีตอนไล่จำยังกูจิตจิตเบาสู้กันงาแต่ก้าวอ่ะแค่ดาวมาพี่แกไล่เดแต่ก้าวกูใจพื้นแต่ตู้ตู้เนี่ยดูสู้ชาเร่ปงนันจีกูว่ามาแค่ยันไหนสวะนี่แกผู้ตีชาไล่ตาจังเลี้ยมยันนักข้างไปเลยยาเลยมาจามีแค่ดาวก้าวพื้นตัวบีลูกเดียวแค่ดึงกูวิ่งลาดากูบูรุวาระเนี่ยมียาลาจังผู้ตีมานี่ยามามันลงไม่เช่เจ้าอยู่อะไรเช่นนี้บีรอเลยแค่ดึงวิ่งลาดูกาผู้ตีไอเดียกันเองอันนี้กูตู้แกตัวตลูแต่แค่ลงมาเลยอปงแหน่มยามาแค่ไม่แย่ไหนเอาท้องม้วนดีละจ้าอยู่อันมีบิดาผู้ตีเดียวแค่ซ้ายนี่อะไรแค่จวนเวลาตัวก็ผู้ตีไอ้ยากูสั่นแต่นี่เสมาผู้ตีเลยและในจำมีกูขลุกขื่นบีไอ้ที่ตุ่ยยากูทุ่งจีไลโดมีอย่างเอามามีลายอะไรมีกวนจ้าไอ้โอ้ก็จะตีตีตัวมีรอเลยผู้ตีและในจำมีเอามามีด้วยอะไรไอ้ที่ลู่ตัวงะยันเนี่ยเพียงตะคุลงตามยาเป้จวนนี่บียันอาเบียมาแล้วก็มีตัวย่อยๆตัวหนีจากพี่เนา
ต่ชูกาเอาขุดตะเพียวเพียวเนี่ยเพียวจานี่เลยยันเล้ามีมาเลยยันยิ้มยักของมีปุ๊บว่าบีเป้จ่าตัวบีเพียบอยู่ผิวเจนี่บีเพียงทวีบีเพียวจ่าเราไม่ละเบยนักข่าวงานเลยล้มว่าไม่ชีรอเบยงูดีดูอีเพียงนี่บีนักแค่ว่าไม่ชีราจังตัวมีหูซีไปทางไหนจีไม่ชีเบยตัวเจจีมีอัดใจท่าปอลุ่นเลยจังมาพยายามเส้นชีนี่เลยอพอไว้มาเปล่าเจนี่บีตะกูลงล็อกกางมีจะย้อยย้อนตัวหลานี่จ่าเราอเตยาผุยมีดุยเลยยาเลยข้าเอาไปมารอจีแท้แท้ชินี่เดยิ่งเท่เท่นางเงาใบตะคู่กูวิเศษทารีพูดดีและในจมีเนี่ยอะไรมาเก้าสวาลุชูซายาเรอกางกูทบีจังมาพุยาชูซาเวียปงเซนจีจ่าขณะเอวมีแต่ตัวมีจีอะไรมาเก้าสวากาและในจมีอย่างกูมจีเย่เรอละยันหาวและนับพมยาวกว่าไรเย่อคันจุงานีลิมยันซานเนทบีตัวรอเรอะไรเชิงจามาพูดดีเลยเอวมีแต่เนียกานีตรีพยาวเวลารอเรตูมีนลายาเรมีเงินกูชงเป็นมีอยู่ไหนมูแต่เป็นเมื่อเล็กคู่จริงที่จังยินดีเกเรอปงนันวีจังมีบัวมาตัวย่อยตัวนี้แล้วเก่าเนี่ยตูมีนลายาเรมีเงินมาบ้าจังแต่ตีแค่นี้จ้าเลยผู้เดียวอะไรมาเก้าสัวน่าจะจริงเปลี่ยนมาลามีเมียทั่วกว่าบุส่งเพียรายเองจะเวอีกูเก้าเรียนแต่เนี่ยกูว่าเส้นเต็งไก่กาแค่ตัวงานนี้ทั่วกว่าไรตัวเลยผู้เดียวสีมามูลาสากาอะไรเองจีตัวงานนี้ทั่วกว่าบีเชื่อเดียตัวเมลุสกุลมีบีเมลีเปลี่ยนแบบมามองได้เนี่ยมูกาซึ่งแบบเยอะกับภาพเยอะเดี๋ยวลาชิงเลยน้าเสกูตะคู่กันรอตัวอะคู่เอ็งจีน้าจังชาจะเวงกูตีลูลาเปียเน่ทุสันบีไปให้ลิสันเนี่ยมิงคลีจังแม่ป่วยยุ่งชาเวมาเก้าสัวกังจีเนี่ยชิงเลยอะคู่เอ็งจีน้าจังกูตีจีนสิกาสวยสังเลียชิงเลยจังอะคู่เอ็งจีจังลีลาบูส่งเพียชัดชาไล่ตัวเลยแล้วในดมีอุทุนลายเองเอ็งเอาแทะแคมยากูไล่จีมีรอประตูมาไม่เชียวเอาแต่มาพูดเดี๋ยวไอเดียขันตะขันแต่จากแขนลุดคุณเนี่ยมีผู้แกนพี่ต้องผิวหันดูเดี๋ยวขันตะคู่กูดูเลยยาเลยถ้าพี่แม่โอ้ควายประกันดูยาพงอัตแท้แกนยินดีบีรอแต่ต้องมาผิวหลังจากพี่พี่หันดูเดี๋ยวรู้ตัวเชี่ยอย่างกูคุยถึงกันจังแต่ไม่มามาดูมีเอาเอาแต่มาทุจริตมุ่งมาดูยาเลยค่ะอพอเรื่องกูจะพูดส่งพี่หลายปีลีกาเจดีกูแต่ไหนแต่เมียแต่ไม่มีสีบุอัตวันเชี่ยพ่อหนึ่งปีแต่ละแค่รอเลยอพอเรื่องจะมีบ่เชี่ยช้ามีแล้วเนี่ยเส้นจันทร์แล้วมาอันเลี้ยงไม่มีมีสาเหตุด้วยอะไรอันเลี้ยงก็อพอเรื่องแค่เส้นจันทร์สาวแล้วอันเลี้ยงทุกแต้มมาใช้สวยทารีและสวยมีอย่างจะลงงานในทุนอะไรอันเลี้ยงไม่พิเศษผู้ที่ก็และในจะมีกูไปบีอันนี้อันเลี้ยงเนี่ยบีเป็นเลยแค่ด้วยกูตรีท่าจีเองจะยุ่ยสาวหน้าแก่อะไรบีเป็นเลยแค่ด้วยมาพ่อแม่ไม่ใช่เลยแค่ลมยาพิบีแม่เมาเนี่ยจะและในจะมีเนี่ยทุจริตเลยใช้เส้นสาวหน้าบีเป็นยาแค่ยาที่มาเส้นจันทร์และสมมาแค่ตะคุ่มเชื่อมใจค่ะแค่ตะก้าวกันนิดเดียวไปท่าเรือตะก้าวกันลบีช่างจีมีไรดอมีอย่างไม่มีทุนท่าเรือแค่ตะคุ่มพี่เนียจังอะไรแค่กูเว้นบุส่งพี่ไรดอเลยมีอย่างตะคุ่มอโมทูแดมาเชื่อบีแค่กูรู้ว่าเดลี่ยังจานียายิงเว้นกูเตะเวสวามีด้วยเนียเลยพูดดีอะไรแค่เนียไอชารีกูมีด้วยเลยอะไรเชยภาษาฮังตานีอ๋อลงบีจะตีตีตัวยาเราเลยด้วยมีลายยาเรมยิงกุ้งอ่ะยาสีประดาตาจ่าเรมยิงกุ้งมีมะฮู้เพยอาเมงกะลาเมชีเรมยิงกุ้งมีพี่นีราจาวมาแค่เลยมากระดิ่งกู้ลงแต่สีชาตาบีกระดิ่งวิบมาลูตีกาวอลามยาชินีเรลูตีกาวอลามหนุ่มมาเจ้าจ้าอลามลีลาวิมาอลามลีลาวพี่บีโอกูกูมีกระดิ่งบอมาการอลูตีอลามชิมเนียวลูตีกาวหนุ่มมาตีสองนี่ล่ะบลังจานีแม่หนาวมันมันสานายบีเมลีอปองเนี่ยมาชีเบสิงชุยชุยอันนั้นซูตมิวนั่นเลยชินีเลยอันนั้นมาแฉมาปองมาตู้สีบัวด้วยเส้นสีแม่ท่าเจนลาสูบีผู้ดีตู้เทียวด้วยนี่มีเลยน้องจะแฉปูวีทุเซนากะไอ้ลูตีเล่าหนูมาเจ้าจ้าเล่าลีเล่ากูไอ้ชิมีลูจูบผิววีเนี่ยตะกูลงชิบแบบอีดอจูสามยากูที่เอาเชนสีเสตุยทาเลยไม่มาอลาวลีลาวมาเลยอะไรใจเมย์ถ้าพี่เมย์ชาวจ้าอลาวเนี่ยไม่มาอลาวกูจู้เสตวยท่ามุรอมาชิวอลาวของหนุ่ยฮะเงยเวเร่เนเซวินจิมยาพิจารบีโร่บาพิลูตันยาเร่มาซูซีตีนยาเลสุรากูพูดดีมาเส้นซาเจ้าบุบลูจังจังจังอลาวหนุ่ยมาตะจูเวท่าเรสุรากาเลยมีคนทักเสียเบย์พูดดีอลาวหนุ่ยกูอันออดจีไลจีนี่เซพูดดีนอกจอปีทายาแค้นดาวอัมมองดวงงานีลูเตียวติดใจพูดดีนะตู้แกลานี่เด
ผู้ดีเลยเสียอีด้วยมาเตียงอาตัวลูนักโจมมาลงตัวลูขันสายาบีนักกูเลยจีฮะอาตู้เย็นนัดเทียนสองสีเช็คเนื้อดูเวลาเรื่อยชาตะคู่กูมีลายาบีนัดเทียนสองปูเคเนื้อพี่กานัดเทียนสองเอาให้ลายเย่ดูหนูเคยใจเย่ไม่เคเนื้อจะมีบ่อเล่มจามีตู้น้องสาวมีด้วยลายาเรียมยังกุ้งกาตู้กูเองมาเด็กคู่กูพิวเรียมไม่มาพิวตู้ตาเช้ากูกลายบีเช่นนี้ดากูด้วยลายาบีรอล็อกอาจีเน่เสียตัวเปียตัวยาโรเลยอูกองก็ตัดเส้นเส้นไกลเคบีผู้ตีตรียาลาเรเฉยมาตู้ย้ายแขนยาเรจังตรียากากองยงทหารเปลี่ยนไล่ดอตู้ฉีเล็ดดูจูดเช้าสีเน่กระเด็นใจด้วยมาชิงนองท่าจังตีไล่ยาลาจังผู้ตีที่แหลมตัวโรเลยตู้เป๊ะเป๊ะเลยกูจีไล่ดอแล้วฉีหลังกูตุยยาบีลุ่นในเด็กกระเด็นบ่มาผู้ตีกูชิงนองท่าเช่นพี่เต้ไอที่เฉยสกัดแต่ตะคู่กูจ้าไล่ยาบีตู้สิวชาวลาเร่ไม่แม่พิวกูตุ้ยเลยยาโรเร่ช่องแกมันนี่บ้านเน่ฉันมันลุ่นไหนเนาะเฮ้เม่เม่เงาบาลุพันธาเลยลุ่อะคงลุ่ยพันธาเรศุระจังชินลุ่บมอสูจีเอ้ฮ่าฮ่าตีตีเจนี่ละมอสูจีเอ้นาวส่งเฉยมาตีตัวเต็นอาบ่อจังส่งลิวเจียวพยามีดีกันเอาล่าฉันเล่าตุ้ยละตู้กูเลยดีจังหนุ่ยมาตีกันเจียวพยาบุรีเฮ้เม่เม่พอดีก็ไม่มีเบี้ยวเลยทุกสามีอติยาแค่เดสการีเจ้าอันอ๋อสิงยาในอดูเจ้าแลสิงยาเลยเว้นตัวมีเลยไม่มีเบี้ยวเลยกูจีบีสิ่งที่ซาซาซันยุตุนิตลาลูรังด้วยมีเพียงเลยไม่มีเบี้ยวเลยก็ตุสการีกูเพียงสั่นลาเพียงเลยจิมารุมยูเนสุอาทุสันเนนัสโซตมิโอกูกู้เกวเคจารีกูมิโอเนสุกูเป็นอันนี้เป็นตุริกูเพียงต้องเพียงบุอัตยอนาตะคุกะเชนตุริกูอัตไอไข่พิบุอัตยอไอ้นี่นัสซูริโกกู้เกวเคจาระนอกซอนัสซูเยอซวนตะคูชีติเยมุซูจิโอเปียวเยชงมะลาเราไม่ติตะเกลุซุยมิโอริเดกกูอัจฉิซงลูเตียงซงบ้าตวายเยตู้โอนอกตะเจิงชินตันบุตองซูลูยาเรหึมียูนี่ล่ะเตวีลูเปียนชินอองบดูมะมะลุ่นหน่ายอูซอระเมไม่ติอูล่ะจิมะมียูจาโอมะจาเกนตะติเปียนหน่ายโนมาบาเตวีตูเปียนชินบุมะล่วยกูติโลไอ้นี่อะตั่วนัสโซ่ไปเสียยาเลยพูดข้ากันเลยไม่ตีบ่าววิ่งหนีกูกูอ่ะเน่มาบันเน่ด่าเลยฮะไม่ดิลูเรียวไม่ตั้งใจด่าละจะมาเอกเขมูจะมาเอ็มกังลูตีบ่าวตายยาเลยจะมาพี่ไม่เสียนายเอามาเว้ยตู่จะมาเอี้ยนเฉดเปลือมาส่งช่องมาแค่ไหนตาจังมูนัสโซ่ตีเดบีวิ่งหนีกูกูเปียงปูซอปีเอจะมาเขมูเปียงปีบุต้องสู้เกเรคู่ชิงอ่ะกูยอมยากไปนาบีชิงอ่ะมาจากันจะมาเข็มมงผิดต่อมาดาบีแม่ชิงวิญญาตะช้าเนี่ยเอาเช่าตัวไปรอจะมาเข็มมงเยาวิญญาชิงกูเร็วเช่าหน้าเรามาเลยไม่ผิวกันเปลี่ยวเลยเปลี่ยวตุ้งลูกเสียชีดาริกูเลยลงนี่จะทำแค่ชีวิตผิดเดเจ้าเสียอายุเงยตัวกูนับผู้มาที่ทาบียี่ติสกันเนี่ยยุ่งเนี่ยมันมาแค่มาไหนเนี่ยแม่นั่นตะคุกูช่วยค่ะชีน่าวยิงทูบีนักเวเนลาชินิโรเรผู้ตีเลโอฮิชงแกนิบิเมจูมิชิอากงดาตาแพทเตนาจังลุมยาวยาลันอตรันตูอาตันยาญาเลกะชินองทาเรจูมยาโกกะรินซองมาปุไตนิเรไมเมผิวกะรอยุพัตตันตะซะตะซะเจลองลาโรเรอะรี่เฉิงมาเวคอมมูบอกะเบเนียโกปิ่ไลมันมะติเดมูจูปิ่ตันริโกเจลองซวาจ้าไลยาโรเรผู้ตีเลญาเลกะเตเรตาจันโนเรจูซะโกလက်ကဝဲမှသွေးများကျလာတဲ့အထိဖိပို့လိုက်တော့လက်တစ်ဖက်လွတ်မြောက်သွားတယ်။အဲဒီနောက်အချားလက်တစ်ဖက်ကကျိုးကိုညာလက်နဲ့ဖြေလိုက်၊သွားနဲ့ကိုက်ဆွဲလိုက်လုံနေတဲ့အချိန်မထင်မှတ်တဲ့အဖြစ်အပျက်တစ်ခုဖြစ်လာတော့တယ်။အဲ့ဒါကတော့အင်ဂျင်မှာငလင်လှုပ်တလို့တုံခါရိမ့်ထိုးသွားပြီးအလောင်းကရင်၃လေးခုလဲပြူကျကုန်တော့တယ်။ငလင်လှုပ်ခြင်းကြောင့်မန်တန်ရွဖတ်မှုရက်သွားပြီးအလောင်းကရင်တွေကိုလှမ်းကြည့်ပြီးတော့မိမပြူမျက်နှာကထိမ့်ချုံမရစွာပြည့်ရင်းသွားတော့တယ်။မဖြစ်ရဘူး။မဖြစ်ရဘူး။ဒီလိုမဖြစ်အောင်မိမပြူကသွေးယူသွေးရမ်းနဲ့အော်ရင်လဲပြူကျနေတဲ့အလောင်းကရင်တွေကိုမယုံကြည်နိုင်လောက်အောင်အင်အားမျိုးနဲ့မတင်နေရအောင်ဖိုးတီမြင်တွေ့လိုက်ရတယ်။အဲ့ဒီမြင်ကွင်းကိုကြည့်နေရမှဖိုးတီတယောက်ထူးဆန်းတဲ့အခြေအနေတစ်ခုကိုထပ်မံမြင်တွေ့လိုက်ရတော့တယ်။အဲ့ဒီအဖြစ်ပျက်ကကရင်ပေါ်ကလူသေးအလောင်းတွေကတောက်မက်စွာမတ်တဲ့ရက်လာကြခြင်းဖြစ်တယ်။အဲ့ဒီနောက်အဲ့ဒီသူတွေကမိမပြူအနာကိုတိုးကပ်သွားပြီးဝိုင်းလိုက်ကြတော့တယ်။ဟင်นี่โน่นี่โน่อ่ะเตบี้ได้อยู่ลิตั้วงาน้ํามะล่ะเนี่ยตั้วกระเดียมยาโกซ้อกั่นมาเนียกันนี่ต
ตู้ลูเตกองนี่ท่าลาบีไว้ท่าจังตีลายาเร่ไม่มีผิวกะตู้ยิบแย่เจ้าหลานสาวโอ้เห็นนี่เลยลูกอ้าง้าวลูกง้าวลูกเกณฑ์มาท่าลาเร่ลูเตรีฮะขันซ่าเจ้าเกมเร่ไม่ร้องหนุ่ยเนี่ยไม่มีผิวอันนี้กูตู้แก่บีไม่มีผิวกูไว้หัวสวยนี่จ้ารอเร่ไม่มีผิวกะเจ้าหลานแต่จ้าโอ้เห็นนี่จีพูดดีเลยอันน่าอุเพียร์ลุ่มยาวตัวบีพิจตาจ้าเนี่ยก็หนีจะจูเร่ท่าบีบีเอ้ยเอาเธอกูเส้นตัวกะเอ็งเดียหนีทวีปไล่ตัวเร่เปลี่ยนไปมาแล้วชาติอุรุกวัตายานีวีพี่บีญาติมองได้จังแต่เป็นญาติจูบเย็บสีนิดาโก้ตุ้ยเลยยาเลยลีบีลีนี่มีใจแข็งกันอายุอุชางจีเปลี่ยนลีโก้สาดเต็มยี่ตุ้ยเลยยาวีพี่ตาจังอาจจะตัวบีโร่เปลี่ยนลวดจิงโก้เช็คกันตู้ทวีปเลยยาเอ็งจีโก้เปลี่ยนเลยจีไล่ตัวฮะเอ้ยเปลี่ยนตัวเลยมาเปลี่ยนไหนแต่เราจีเนี่ยเอ็งจะลองเช็คเช่นเปลี่ยนตัวละบลูมามาเปลี่ยนไหนพอดีน้าเพื่อนมากุ้งเปลี่ยนจีจะคู่ตาสีนิดาละโก้ตุ้ยยาละจังไม่ยอมจีนายสาวพี่ตัวใหญ่ไปไอ้เนี่ยกูตัวใหญ่จีชูมีรอเลยตู้ตนั้นเนี่ยเจ้าวัวไอ้ตัวก็เจ้าพี่อาจจะเจ็บออกมาด้วยใหญ่ไปเอ็งจีบ่าวเองทุเรศเนี่ยไม่มีผิวลูเตชิลองตัวก็ทุเรศสาวพี่เอาส่งนี่รอเลยพอดีตู้กูตู้พันแท้ไม่หุ่นเท่าเนี่ยมีรอเลยวันนี้เนี่ยก็จงด้วยขยะตั้มยาตู้ใส่กูเนี่ยใส่ถี่ยามยินเจมิโอลาตัวใหญ่เช่าแล้วมูลาปรานล็อกกันตามยาเย่ปัญญาอัตเนี่ยพันที่ท่าเนี่ยตะคุกูยาตัวเจมิโอลาสุดเลยมีกูมิโอดาวิเมลีตีจ้าเยียเรอพี่กูรอไม่ยากเกี่ยวแต่ตัวมือสูพูดดีจ้าจ้าอย่างเลยพูดดีจงด้วยยาตมยากะใส่กู้เห็นแผ่นดีทาบีชอบย้อนดีเจมิโอจอดเต่าเนี่ยจะเอาเทตัวลานีบีใส่เช่าช้าตัวบีรอใส่เทียมียาแม่ลูกเทนีเจมิโอปราลกาตามยาแผ่นดีทาเรนียาตะคู่กูชอบตัวเจมิโอลูกเทนีจ้าบาลีไหมนั่งเงินจ้าตารีชูซาทาตัลูมาตีกันเฉยพี่เบียเคเรจ้าอย่างรีกูใส่สวยนี่ด่าจ้านี่กาลาจ้าวิเมลีวิญญาณบัวเนี่ยไอ้เจ้าหยาริกูเปลี่ยนเลยพี่ปอนี่ได้เฉยไอ้นี่ยากูพูดดีอยากตัวราจาวไอ้พี่เปลี่ยนมาตุกูไรปาตัวจิมิวพี่ปาโรเลยเฉยสนั่นเลยเราดีมาเรียนปีสองมาวิจิชูอาบีเร่บริเตมยาอันนี้เนี่ยคุกยบยาเกเรเจ้าหยาริเทมามิมิสัยด้วยทีมยันตะลุลุลสวาทีมยันยูซานไอมาเลยเฉยบริเตมยาเฉยคุกเดินเซปีเกเรกาโรสายเสียมิโกอเลงกายสิ่งที่สาสันเองสุดเลยสนั่นเลยสาสงกุเดินเซปีเกเรบ้านาเซนเบเกเรปรอยเตมยาอาลูจิซูทูเวตินชิบาเรเช่